망둥이가 뛰니까 꼴뚜기도 뛴다 먼 사촌보다 가까운 이웃이 낫다 메뚜기도 온유월이 한철이다 바늘 가는데 실 간다 바늘도둑이 소도둑 된다 발 없는 말이 천 리 간다 반말은 쥐가 듣고 낱말은 새가 듣는다 방귀 뀐 놈이 성낸다 배보다 배꼽이 더 크다 바늘 구멍으로 하늘 보기 백지장도 맞들면 낫다 뱃새가 황새를 따라가면 다리 찢어진다 번개불에 콩 볶아 먹겠다 범 없는 고래서는 토끼가 선생 노릇을 한다 범에게 물려가도 정신만 차리면 산다 벼는 익을수록 고개를 숙인다 벼룩도 낱짝이 있다 벼룩에 간을 내어 먹지?